西风思万里，落雁平湖放青云。好灵秀的开始，好悲壮的心志呐！真是同命相怜，同声相契。姐姐，庙里有人。你是何人？何故到此？ 小生王魁，去岁赴京应试，谁料科场腐败，名落孙山，无颜还乡，流落至此，一路风雪交加，饥寒交迫。 也是个苦命的人哎。这壁上墨宝，可出自公子之手？公子，快随我来。 这， 公子，此非栖身之所，快随我来。 海神庙，莫非海神有灵么？手。 你们愿子长此下去， 只有关门大吉。 他拿自己的私房钱养了个不生财的活宝，等他当舅卖舅，还不乖乖地赔你们各位呀？ 他要是再不听话呢？ 哼，我手下的鞭子可不是吃素的。 好，那我们就再等，再来手不释卷，不为我叫桂英奉献送暖。姐姐，姐姐，采萍姐姐看你来了。 四妹。采萍姐，采萍姐，这镯子怎么了？ 你叫小九托我变卖，我想这么珍贵的翡翠盘龙镯子，你还是留着吧。 不，姐姐。 妈妈那边的包身银子，我已经替你付了。 这可使不得，王郎上京赴试，还要准备考本银两，你还是变卖了的好。 哎呀，四妹呀！风尘冷落有谁怜，可见妹婿情更相关。为王魁你闭门谢客把人得罪，为王魁你受尽暴骂恶难。两年来你当以清点财还，两年来你把平生积蓄毁一旦，你是一片痴心心不顾，还须放任心得一散。 不，姐姐。与王郎两载相伴，共生死，我信他，绝非是负心人，母子遭灾。 四妹呀，你忘了香罗带了？这香罗带是我们女子身份的标识。你忘了它，看来你是决意从良，跟定王魁了。啊，既然如此，那为姐也就不多说了。啊，只是这镯子珍贵，你还是留着应急，当掉这玉扇坠吧。 这玉扇坠，乃是我爹爹留下的唯一遗物，我岂能变卖？ 为姐无话可说，只求菩萨保佑你心随人愿。啊，为姐走了。 啊，姐姐慢走。王郎，王郎。 娘子少待，小生来了也。王君请得读文章，堂，并不为桂英起一片心肠。 王郎，来。王郎，歇息一会，不要累坏了身子。 娘子这般时候还在做什么？ 王郎，你看。一双棉袜子。 是啊，你深夜用功，须有棉袜护腿，以避寒气。王郎，你再看。 一方，一方棉袜，敷衍心思，娘子的恩德，终身难报啊！ 王郎。 姐姐，药煎好了。 啊。王郎，请来用药。 娘子，这药实在太苦，难下咽喉。 唉，王郎吃的苦太多了，如此，为妻陪你喝。你喝一口，我尝一口，我尝一口，你再喝一口啊。不求人长久， 但愿心永恒。 娘子。 王郎，你在发抖。 我的脚好冷呐。 待为妻与你敷脚。 不。 王郎。 不。 王郎。王郎。 桂英，我的脚。怎能忘路行黄泉，救我命啊！怎能忘为我亲口把苦水吞？怎能忘典当衣物囊金钱，一番苦心天之心啊！我定要发奋苦读付抵金，挣一个书包翻身金榜题名。到那时，恩呐。我与你同是天涯沦落人，同唱苦水共眠雨。多少年沦落烟花照清净，与王郎千金难买知遇恩。王郎啊，凤冠霞帔非我愿，富贵荣华看得清。这命空，一掷千金的卖笑客，有多少愁事？书包翻身做官人。不，王魁绝非此美人，有官也能放根本。两居有朝重分地，不忘记还有多少受苦受罪的家 年冬一女三春暖，识得桂英泪盈啊盈。我愿做你呀，铺路的土，上马的灯。做郎君一飞冲天转旁人。王郎啊，万一落榜也无妨，回家来夫妻共度光阴，愿夫妻是结伴同行，七夕不管一身轻。 喏喏喏喏喏，这是娘子为我好玩的香炉袋，容我在这香炉袋上题诗一首吧。碧莲子愿意在，落得提笔是王魁。只为金榜题名日，船公只为归隐开。 君心似明月， 你我正好吹灯赏月。 月光明似镜，星月相照映。仰天对明月。深情岂遥期。 开考了，开考了，开考了，开考了。开考了，开考了，开考了，东园门开大年堂，书到用时方恨少。哎呀，这考银子把门敲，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 敲开红门复兴大堂，铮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 。铮王铮侯礼当场。开考了。风萧萧，路漫漫，送君赴试出城关。迎来又到海神庙，相见时难别也难，别也难。送王郎赴的京，此地难安身。 红娘子待小生一往情深。呀，相距两年久，你我恩情酿成春花秋月来消愁，愿这愿早日转鳌头。此去十八翰林监，定寄娘子共度春秋。倘若文章不成书， 你早日回家切莫担忧，郎君今年25，桂英今年27，青春结伴也不在呀，一个范蠡大夫范延寿。 不，娘子，王魁绝非庸碌之辈。 王郎，我与你患难相逢，朝夕相伴。你此刻上京赴试，中与不中，你都要早去早回。莫忘了，民科杭州，还有苦苦等待的亲呀。 娘子也罢为是人，分明腹中藏隐忧。娘子啊，此去城里心莫离，两心相依，朝夕同相随。 只因爹娘繁华地，爱君情切万般深愁。只是我家无遗物玉扇坠，九首赠君身边留。王郎倾心坚贞似碧玉，愿随郎君到白首。 见玉似见桂英去，不离不弃永记心头。就请海神来作证。 王郎，不必如此。 不不不，娘子，此心非天可表。海神啊海神，小生王魁，自与桂英结为夫妻，誓不变节再娶，此去若得功名，定接桂英到京，同享荣华。若为此事沉沦千秋。 王郎，言重了。海神言，叫桂英年方20，与与王魁结为夫妇，生死祸福永不变心。若为此事，永沦苦海。 娘子。 王郎。 娘子。 王郎。 时候不早，我该启程了。 王郎，此去路遥风寒，一路珍重。 娘子，你自己也保重了。啊，状元公。 你是？ 我乃礼部侍郎张行健，受韩丞相之托，悄然拜见，请勿见怪。 学生怎敢扰张大人玉旨驾临？请坐。 请。恭贺状元公双喜临门呐！ 双喜？皇恩浩荡，学生四番天力榜首，四位一席，这还羡慕。 哈哈哈哈哈哈！韩丞相爱才心切，有心招你为婿。他要状元公顺势升相，切莫错失良机哟。状元公，状元公， 大人， 切莫错失良机哟！哈哈哈哈哈哈！ 丞相许婚言辞来，事出突然怎安排？ 啊，状元公，莫非你有什么心事不成吗？ 不，不，不。 你的心事可是在那莱阳郡明况？ 这…… 可是那烟花女子焦桂英？ 张大人，你何以知晓啊？ 哈哈哈哈哈哈！礼部，礼部，专查礼务，何事不知啊？这道是文曲星君招驸马，未闻状元及第配青楼，此事传扬开去，脸面何存呐？倘若你一念之差，恼怒了丞相，进殿奔走，赦你换接烟花。文人无义，阴晴不报，科场欺君，倒是龙心大怒。 张大人！ 状元公，你还是答应的好啊。 答应，答应。忙听得钟声响，誓言犹在。桂英弃恩情重，应召新回。多蒙丞相来宠爱，感激大人来做媒。真乃是糟糠之妻不下堂，深言离焦九天怎来？桂英终是烟花女，停妻再娶终不该。 哎，状元公啊，状元公不要太伤悲，细听下官言开回。焦桂英本是章台柳，怎比得侯门相府的闺裙钗？此类人，他早经磨出性难改，怎配你生何冤仇？相府门前通四海，青云路早为你安排。是这样天灾的良计实难再，状元公啊，你错过了机会要呀。 说得我心似刀裁，一段乱麻解不开。往日贫困难回首，桂英啊，你不该采这烟花我头难抬。 啊，状元公，你想好了没有啊？ 有生实是进退两难呐。 好，既然状元公难做决断，待我回禀相爷便了。 大人，大人，大人，哎，张大人！ 相爷还在等你呢。 有生聪明。 状元公择善而从，可喜可贺啊！就请师爷聘物交与丞相。这，哎，这玉扇坠不是最好的聘物吗？ 不，大人。 哎，礼轻礼重，只要心意到便是。好，告辞，告辞。 不，大人，大人。哎呀！一生聪明唱和呀，恩爱夫妻福王呀。这真是马到悬崖回头难。进退两难，非是两想王魁实在苦到寒窗中，盼只盼金榜高中把名扬。今日我实在相府东床婿，从今后青云直上是同窗。倘若我再念桂英回来呀，岂非非要自毁前程梦一场。想到此，自觉沉沉面无伤。下九休，王魁只得狠心肠，别谋自恨。眼前可是焦桂英？ 正是。 王状元有书信见你。 哪个王状元？ 莱阳举子王魁。 王魁高中了，王魁高中了！ 姐夫高中了，我们定要张灯结彩，敲锣打鼓， 让大家都来看一看，我们民科行里走出来的高明夫人。 想不到焦桂英也姓赵。 对，让那些嘲笑你的势利小人好好地看一看，什么叫做慧眼识英才。 我一定要问问妈妈，王冠说姐夫穷，姐姐贤吗？ 九妹不要如此，你快去准备行装，明日一早，你我姊妹一同进京。 多谢姐姐。 王魁见驾，桂姐在此。 桂姐？自表姐入京，巧引得中，母后老丞相招赘，即是真理。既欲新婚，难践旧约，特奉白银200两，以报贤妻两年恩爱。比翼连枝愿一归，休将薄幸怨王魁，只因憔悴妆带泪，丞相穷来愿与子。王魁，这样，这样。人，怎一声害人也？ 怎一声害人也？ 你细听分明。朝不省我的父，异乡丧命。可怜我卖身烟花葬卖父身，风雪天救王魁，我与他萍水相逢结成婚啊！夫妻相爱两年整，我伴他卖夜里苦读到三更。那王魁上京把事行，我也曾与王魁同到神前把事明，实知道生死祸福与他共命啊，谁知晓知人知面不知心。那王魁他中了状元却放了本，他竟敢定妻再娶，又做新啊人。200两银子一分心呐，害得我上天无路，下地无门，是只等负心贼，人神共愤。枉人生是真，是差应与我归阴。把冤伸呐。狗贼的魂灵与我作证，与我作证。嘿，生呀。我纵使往前也感谢神恩。是一点也不理睬我。莫非求你的人太多了，你忘了那天我和王魁在此盟誓了吗？判官爷，判官爷，判官爷，求你查一查吧，查明白了，向海神爷回禀一声，快快办那王魁。怎么，你也不理我？那天我和王魁在此盟誓，都是你和小鬼哥做见证的吗？小鬼哥哥啊，小鬼哥哥，小鬼哥哥，你记得吗？记得那天我和王魁在此盟誓了吗？怎么，你也不理我？你们大家都不理睬我？哦，我明白了，如今的王魁比不得从前，他中了状元，是天子的门生，又做了丞相的女婿。你们是怕他，不敢杀他，怕他啊！怕他，怕他！我要打你就是不像你。啊，回去呀！哦，回去喽。回去，回去喽。回去喽。 啊！什么状元夫人，真是痴人做梦。 烟花女，谁是烟花女？ 啊！海神爷，你不该王魁与我对质，桂英此冤，已是无处可申的了。 我只有一条死路。 死？对，我就是死了，也要归纳王魁。到你身前对质。香炉对呀，香炉对。我惜你千丝万缕，织成了一段离愁。我先是与你成冤仇，心事要留在我。因何 焦桂英死了，焦桂英死了， 焦桂英死了， 焦桂英死了，焦桂英死了，焦桂英死了，焦桂英死了。海神爷泥塑木雕， 命可亡人事冰鉴， 科场生死阴曹， 冤魂有多远？一条，越问越多一条。唉。 敫桂英。敫桂英。敫桂英。奉了海神令，捉拿侯新成。按！海神庙判官是也。只因敫桂英被王魁休弃，自缢身死，海神爷准了他的诉状，命俺去到汴京，捉拿王魁、文帕前来质证。敫桂英。哪里？ 来也。 敫桂英。敫桂英，海神爷准了你的诉状，命俺去到汴京，捉拿王魁取证。 当 真？现与勾魂牌票。 海神爷降下了勾魂的令啊，王桂英去降下了勾魂的令，官爷你与我把路引，汴京城捉拿侯新成。泰山喂呀喂。然故里爱人民。 原来是个燕儿了了离离叫声悲。可怜他与桂英一般儿憔悴。莫非被抛弃漂泊天涯无处可 启命去试汴京。 听说是汴京城，我心绪是啊飞，在想家只这个儿女的王魁，他在那守卫罗帐，成双作对，杀得我娇侍女，孤孤单单，凄凄切切。千里闻。哎呀，这呀，这呀，今夜判官叫你到神仙府去。 来，此是相府。乔桂英。乔桂英在此稍待，待下令贵族去给那王魁取旨。 判官爷呀，判官爷，谁是莫非你有所推辞之意？ 是。 非是我身推辞，心肠太软。多知为两面间，夫唱妇随。 哎。 判官也去归隐，先去试探。 哎。 他说我有人心在我心愿受委 走。走。走。要是他连半点声息都没有呢？ 哎呀，判官爷呀，我定要将他明白。 容你断。梅香传来消息，言道敫桂英接上我的书信，就在海神庙内自缢身死。本官虽在金玉锦绣之中度日，总觉得神思恍惚。哎呀，桂英啊，桂英，你的阴魂不要埋怨于我，我也是不得已呀。 这也是王魁不得已，辜负了多情敫氏妻。两年前他与我共成亲，三更灯火五更鸡。谁知生离成死别，百般恩爱怎成从天。生生久久是眷恋。哎。谁呀？是谁来了？谁呀？是谁来了？不是人，是世英呐。莫非我是谁太过你？风为何门自开？好吹灯赏月呀。 吹灯赏月？啊，打拐，打拐，打拐呀！ 分明是人，怎说是鬼呀？ 你不是敫桂英吗？ 正是为妻我啊！ 莱阳传来消息，你接着我的书信，就在海神庙内自缢身死了啊！ 那是传错了，我不曾死。 你不曾死？ 不曾死。 当真？ 当真，王郎请看，我不分明是你的桂英么？ 那么，千里迢迢，你是怎样来的？ 千里迢迢，王郎怎样来，我便怎样行。 你来做什么？ 一来闻说王郎高中，特来贺喜呀。 时隔已久，还贺的什么喜呀？ 二来么，我与郎君送药方来了。 药方？什么药方？ 哎呀呀呀呀，王郎啊！你真是一登龙门便去嘛，可见得你深夜苦读在冥窟，天寒地冻结冰霜，冻坏你郎君太衣裳，急得我东请大夫西求医，求得妙方煎高汤，自与郎君生健康，保佑你上京应试名第金榜。海神庙一片阴渺茫，为妻我是日牵挂夜在梦想。唯恐你旧病再复发，我是千里迢迢来送药方。 一张药方斗寿星，难得桂英恩义深。我与她患难相知在风尘，今日里我怎能负她一片心？桂英。不，怎奈她原本是青楼剩女，夜花会怎能再玉宇金盆？金角内玉阶前一担船娘，岂不是断送锦绣前程？木已成舟，药方不用了。 怎么，药方不用了？ 我与你恩爱一场，如今已成黄粱一梦。你还是回去吧。 回去？我还回得去吗？ 自古今且情绪渺。难舍恩爱秋香家。是真情已尽在高。 王郎，如今王郎高中，为妻反遭休弃，我若回去，难受鸨儿的打骂，姐妹们的奚落。香桂因自叹薄命，沦落烟火，如今更是无家可归的了。王郎， 且容我做片芒，侍奉忠孝。 桂英她深深爱，寸心似胶。纵然是陌路人，来也难熬。上前去轻唤起，桂英，我的亲呀！一声呼喊得我魂飞魄散。一气委屈才不消，咬牙狠心断秋交。桂英，木已成舟，覆水难收。我身为状元，岂能去留？你莫道桂英怀冤呐，我此情一点总难抛，纵然我无福做妾人，望状元公容我路遥迢，虽容我在府上做奴婢，常伴郎君默默朝朝，日见三餐呐，啊，我侍奉，夜晚来时铺上地被奴照料。王郎啊，为奴为婢我是甘愿，面冷清泪受煎熬。哎呀，王郎啊，千不念，万不念，万念我是孤苦伶仃亲人少。若许我在在常把你容颜呀，愿做你脚下草，伴郎君浮生君前欢笑。他杜鹃的胸可爱啊，我是船到江西难下马。一路跨出为首难，透露风声怎得了？王郎，王郎。安福太太乱朝真监牢，实在寒窗陈抛影，到手富贵也难逃。桂英，你走，你快走！你还要我敫桂英再落风尘吗？ 青楼本是你归宿，状元府中难立身。好，拿来。拿什么？ 碧玉扇坠。 那玉扇坠嘛，我已做了新婚之聘物了。 那玉扇坠乃是我爹爹留下的唯一遗物，我视为珍宝相赠于你，谁料你，你竟然…… 区区玉坠，何必挂齿？你我今生无缘，来生再见罢休。 哼，你又在骗人！ 我可对天盟誓。 盟誓！王魁，你那盟誓已经害死了一个敫桂英，你还想再害死一个敫桂英吗？ 状元公，丞相有急事过府来了。走，你再不走，我就要你的命！ 看利剑森森杀气，逼桂英亲赴山川。不见了风雪王魁就是也。看见了贼子穷途露狰狞。明白了，富贵路上成为艰难。惊醒了痴心桂英梦中问王魁出呀，如意情不满意，你是十年亲手第一人，金钱难救你的命，为讨千人心情。结下这香炉灯，没见有